แม้นต่างชนต่างชาติต่างภาษา จะแตกต่างความเมตตาก็หาไม่ แม้นต่างคนต่างคิดต่างจิตใจ ไม่ต่างกันเกินไกลจะรักกัน พุทธรักคริสต์อิสลามไม่หยามเหยียด ทุกศาสนามีเกียรติไม่เหยียดหยาม ทุกคำสอนก็ดีที่ทุกอัน เพียงแต่ดีต่างกันเท่านั้นเอง กราบนมัสการพระเดชพระคุณท่านหลวงพ่อวิระ สีระโสโต ด้วยความเคารพเป็นอย่างสูงเจ้าค่ะ กราบนมัสการพระคุณเจ้าทุกรูป ทุกวัด ทุกสำนัก ขอเจริญธรรมมายังคุณแม่ชี แม่ชีพราหมณ์ ขอธรรมาสวัสดีญาติธรรมทุกท่านที่กำลังติดตามรับฟัง สถานีวิทยุเสียงธรรมพุทธสมาคม FM 104.25 เมกะเฮิรตซ์ สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และการเผยแผ่พระพุทธศาสนา ทำการออกอากาศจากวัดป่าบ้านสร้างคุย อำเภอพังโคน จังหวัดสกลนคร ญาติธรรมที่กำลังติดตามรับฟังอยู่ในขณะนี้ สามารถแจ้งผลของการรับฟัง แสดงความคิดเห็น หรือสนทนากับผู้ดำเนินรายการได้ ที่หมายเลข 042090271 ค่ะ มื้อนี้รายการสนทนาธรรมยามบ่ายจากแม่ปุ้นก็ได้มาพ้อพ่อแม่พี่น้องญาติธรรมของเฮาคือเก่าเวลาเดิม ตั้งแต่บ่าย 3 โมง จนถึงบ่าย 4 โมง เป็นเวลา 1 ชั่วโมงโดยประมาณค่ะ มื้อนี้ก็เป็นอีกมื้อหนึ่ง ได้มาเอิ้นหาพ่อแม่พี่น้องญาติธรรมที่กำลังติดตามรับฟังอยู่ในขณะนี้ มื้อนี้ก็เป็นวันที่ 3 กุมภาพันธ์ 2569 เนาะ มื้อนี้ก็มาคนเดียวเช่นเคย ขึ้นต้นรายการ ฟังต้นรายการก่อน ขอมอบให้ญาติธรรมทุกท่านทุกคนฟังพร้อมกันค่ะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ประนมมือทั้ง 10 นิ้ว ขอวันทาแด่พระพุทธ ประนมมือทั้ง 10 นิ้ว ขอวันทาแด่พระธรรม ประนมมือทั้ง 10 นิ้ว ขอวันทาแด่พระสงฆ์ พระปลงทั้งที่หนึ่ง ระลึกถึงคุณพระพุทธ ผู้ได้ตรัสรู้มาเป็นผู้นำในโลกา ด้วยจิตอันนอบ นี้ จงเกิดมีแด่พวกฉัน สิ่งใดที่ผิดไป จงอภัยอย่ามีกรรม ขอความดีที่ได้ทำบำเพ็ญมา จงสุขสันต์ พร้อมไปด้วยทุกๆ คน ทั้งหญิงชายที่มาฟัง ขอจงให้สมหวังดังใจหมาย ทั้งหญิงชายทุกคนเทอญ มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระพุทธผู้ได้ตรัสรู้มา มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระธรรมผู้สักนำคำสอนมา มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระสงฆ์ผู้ดำรงพระวินัย ดอกไม้ตั้งใส่พาน เรียงเป็นฐานอยู่ซ้อนลอน มือข้าทั้ง 10 นิ้ว ตั้งหว่างคิ้ว ตั้งเหรียญทอง ยกขึ้นไหว้ซ้อนลอน ขออวยพรแด่ปวงชน ปวงข้าที่มานี้ จงสุขีทุกคนเทอญ ปวงข้าที่มานี้ จงสุขีทุกคนเทอญ ค่ะ ขอมอบให้พ่อแม่พี่น้องญาติธรรมอยู่ทางบ้าน อยู่ทางวัดก็ดีเนาะ ในช่วงนี้เป็นช่วงเข้ากรรมฐาน วิทยุก็บ่ต้องเปิดดัง ส่วนมากเพิ่นก็อยากให้ปิดฮอดโทรศัพท์พู้นล่ะเนาะแม่เนาะ บ่อยากให้ออก แต่ว่าคิดในใจว่า จะบ่ไปจัดรายการบ่เนาะ ผัดคิดฮอดซุมคุณยาย คุณแม่ๆ ทางบ้าน มื้อใดเฮาบ่มาว่าไปไสน้อมื้อนี้ เพราะว่าไปไสน้อ คือบ่เห็นมาเอิ้นหา คือบ่เห็นมาเว้าสู่ฟัง ว่า ก็เลยคิดเห็นสาวยังน้อยเนาะ แม่สุนเนาะ แม่สุนก็เป็นสาวยังน้อย หลายท่านหลายคนที่กำลังฟังอยู่ในขณะนี้เป็นสาวเหลือน้อย คือกันกับผู้เว้านี่ล่ะ ผู้เว้าก็เหลือน้อยคือกัน เวลาจักสิยังจักมื้อเนาะแม่เนาะ จักสิยังจักวัน ยังจักปีจักเดือน แต่ส่วนมากเฮาเอามื้อนี้ล่ะ ปัจจุบันนี่ล่ะ บางเทื่อนอนก็บ่ตื่นก็มี ส่วนมากนอนบ่ตื่น เฮาฟังข่าวหลายหม่องหลายที่ นอนหลับเลย ลางคนก็อุบัติเหตุเนาะ อุบัติเหตุก็คู่มื้อ นี่คือชีวิตของเฮา มันบ่แน่นอน ก็เลยมาเอิ้นหา คือทางบ้านดอนตาลโนนสูงคือกัน ทางบ้านเดื่อ ทางพู้นละ ทางห้วยแสงเนาะแม่เนาะ ทางโนนอุดม ญาติธรรมทางโนนอุดม ทางอำเภอวานอน แม่ปานีก็บ่เห็นมาโดนแล้ว แม่ปานีพ่อสมยศเนาะ ข้าน้อยไปอยู่มื้อวันอาทิตย์น่ะ ไปทางอำเภอวานอน ไปเยี่ยมลูกเยี่ยมหลาน ไปเยี่ยมเหลน ข้าน้อยก็ไปแล้ว คิดเห็นคุณแม่ปราณี พ่อยศอยู่ทางอำเภอวานอน แต่ยังลืมบ่ได้คือคุณแม่ทางบ้านวังบง เป็นใดน้อ คือบ่ข่าวบ่ข่าวเนี่ย แม่ทางบ้านวังบง นี่คือญาติธรรมเก่าเฮา เคยมาสร้าง มาพัฒนา มาบุกเบิก ในวัดป่าสร้างคุย แต่ตอนแม่ผู้ไทยยังมีชีวิตอยู่เนาะ แม่ผู้ไทย แม่จอย ยังมาซอยกันหลายคน ไปฮอดอำเภอวาริช อำเภอส่องดาว บัดคิดเห็นแม่สมบัติ แม่เดิน บ่เห็นได้ยินข่าวเลยเนาะแม่เนาะ ฮอดพุ้นละ บ้านคำจวง แม่ขันทอง หมอยา ไปฮอดสามหมอ แม่ปุ๋งสุคน เป็นใดน้อแม่ คือบ่มาหาจักเทื่อน้อ คิดฮอดเด้ เฮ็ดจั่งใด ญาติธรรมเฮาเคยอยู่นำกัน พระอาจารย์ดุล อยู่ภูกระโล้น หรือไปพุ้นบ่ ไปภูกระโล้นพุ้นบ่เนาะ ไปไสก็ได้ ขอเฮาอย่าได้ทิ้งวัดทิ้งวา เฮาอยู่เป็นผู้อุปถัมภ์อุปถากครูบาอาจารย์ อยู่ใกล้ไสเฮาก็ไปหั่นละ เพราะว่าอายุหลายแล้ว ไปไสมาไสก็ยาก แต่เฮายึดมั่นถือมั่นในการเฮาศึกษา บ่แม่นว่าบ่ยึดเด้เนาะแม่เนาะ ยึดมั่นถือมั่นในการศึกษา ในการบำรุงพระพุทธศาสนานี่ จนชีวิตเฮาหาไม่พุ้นละ การที่เฮาได้ศึกษา ได้อุปถัมภ์อุปถากครูบาอาจารย์นี่ โอ้ย ดีใจเนาะแม่เนาะ ขนาดเฮาฟังเทศน์ บ่ได้มากะคิดฮอดแล้วว่า ญาติธรรมคิดฮอดหม่องนั่ง หม่องที่ได้ไปกราบไปไหว้ ได้ไปสวดมนต์ มาบ่ได้ บ่มีผู้พามา เฮาฟังเอา ฟังครูบาอาจารย์เพิ่นให้ธรรมะ เฮาฟังเอาตามเหตุตามปัจจัยที่เพิ่นได้เทศนาให้เฮาฟัง เพิ่นมีความเมตตา ฟังไปเรื่อยๆ เด้อแม่เด้อ ผู้ป่วยติดเตียงคือกัน ผู้ติดเตียงก็โอกาสที่เฮาสิได้ฟังคือกัน เฮาป่วยติดเตียงหั่นล่ะ ถ้าเฮาบ่ป่วยติดเตียงก็บ่อยู่ฟัง แม่นบ่ แม่นความข้าน้อยเด้ ส่วนมากเพิ่นสิไปทำงาน ร่างกายเพิ่นแข็งแรง เพิ่นก็ไปทำงาน เพิ่นบ่อยู่ บาดนี้เป็นคน ลางคนก็พิการเนาะ ไปทำงานอุบัติเหตุพิการ ได้มาอยู่บ้านก็เลยได้ฟัง โอ้ย ลางคนว่าขอบคุณว่าซั่น ขอบคุณที่มีอาการป่วย พอได้มาฟังครูบาอาจารย์ คันซั้นบ่ได้ฟัง เพราะว่าหาเงินจนลืมตาย หาเงินจนลืมตาย ลืมหาทรัพย์ภายใน การเฮาหาทรัพย์ภายในนี่ มันบ่มีโอกาสเด้เนาะแม่เนาะ ทรัพย์ภายใน ทานอยู่ การให้ทาน คนไปแผ่นั่นแผ่นี่ก็ให้อยู่ แต่เฮาบ่ได้หาทรัพย์ภายในทางจิตเฮา จิตรับรู้คือเฮาได้ฟังเทศน์ จิตสบาย จิตมีความสุขน่ะ คือมันถึงใจ ถึงใจในการเฮาได้รับฟัง ได้พิจารณา การให้ทานก็แม่นอยู่ เพิ่นไปแผ่นำตลาดแผ่ ข้าน้อยเคยไปขายของแต่กี้ เขาเจ้าก็สิมาแผ่ แผ่งานนั่นงานนี่ เขาเจ้าก็ทานอยู่ คือศรัทธาแรกคือการให้ทานเนาะแม่เนาะ ศรัทธาที่สองก็คืออยากรักษาศีล ศรัทธาที่สามก็คืออยากฟังเทศน์ อยากรักษาศีล อยากภาวนา ลางคนว่าคันมีความอยาก มีกิเลส กิเลสก็ซ่างเนาะแม่เนาะ กิเลสทางดีที่เฮาได้ศึกษา ได้มา ได้นั่งฟังเทศน์นี่ เพิ่นก็ว่ากิเลสพามา กิเลสก็ซ่างเนาะแม่เนาะ กิเลสอันนี้คือกิเลสตัวดี เนี่ย มันมีกิเลสดีกับกิเลสบ่ดี เฮาเรียกเอากิเลสที่ดี มันพาเฮามา มาโดยความอยาก อยากมาศึกษา อยากมาเห็นครูบาอาจารย์ ได้ยินแต่เสียง เพราะว่าคือคุณแม่ชี เห็นคุณแม่ชีสองท่าน ยังบ่ทันได้คุ้นหน้าเนาะแม่เนาะ เพิ่นอาจจะมาศึกษา อยากมาปฏิบัติ ทางวัดป่าช้างคุยก็ขออนุโมทนาสาธุบุญนำ ที่เห็นทางวัดป่ามีความสำคัญ ได้มาศึกษาเนาะแม่เนาะ ศึกษานำครูบาอาจารย์ คือข้าน้อยเคยได้ยินว่าบางท่านนี่บวชแล้วเพิ่นบ่อยู่นำอาจารย์ เพิ่นก็ไปศึกษาอยู่ในป่า โอ้ย เคร่งครัด เอาไปเอามาเป็นบ้า แม่ใหญ่ เป็นหยังจั่งเป็นบ้า บ่มีครูบาอาจารย์เด้ ไปบ่ถูกทาง อยากแฮง อยากบรรลุ เอาไปเอามาแล้วเป็นบ้าก็มี จั่งว่าเพิ่นว่าเฮาต้องอยู่นำครูบาอาจารย์ซะก่อน บวชแล้วก็อยู่นำครูบาอาจารย์ให้มันพ้นซะก่อน ให้เพิ่นเบิ่ง ให้เพิ่นเบิ่งซะก่อน ศึกษานำเพิ่นซะก่อน เฮาจั่งค่อยไป เพิ่นว่าเด้ ข้าน้อยก็พิจารณาเบิ่งก็คืออยู่ คือเพิ่นว่าล่ะ ต้องอยู่ให้ฮู้จักนั่นจักนี่ซะก่อน ก่อนสิออกไปอยู่ในส่วนตัว ฮู้จักวินัยคักๆ แล้วบาดนี้ฮู้จักการนั่นการนี่แล้วก็ไปได้ บ่แม่นว่าบวชแต่บวชปั๊บแล้วไปสร้างบ่อนเจ้าของอยู่ จักเพิ่นสิเฮ็ดจั่งใดแหน่ เฮ็ดจั่งใดแหน่ เลยบ่รู้ มื้อนี้แม่ปุ้นเอาแม่นต่างกันเข้ามา จั่งใดจั่งว่าแม่นต่างกัน ต่างชาติต่างศาสนา ต่างชาติต่างศาสนา ประเทศไทยของเฮานี่มีหลายศาสนาเนาะแม่เนาะ ก็เลยคิดเห็นลูกแม่สุนเนาะ อาจจะเป็นลูกเขยเนาะ เห็นมาหลายครั้งแล้ว นี่ล่ะก็เลยมาคิดนะว่าต่างชาติต่างศาสนา รักกันได้ เพิ่นว่า แม้นต่างชนต่างชาติต่างภาษา จะแตกต่าง ความเมตตาหามิได้ แม้นต่างคนต่างคิดต่างจิตใจ ไม่ต่างกันเกินไกลจะรักกัน อยู่คนละประเทศเนาะแม่เนาะ คนละประเทศ คนละทวีป จะว่าไกลบ่ บางคนนี่สิขี่เครื่องไปแล้วก็ไปลงหม่องหนึ่ง ลงแล้วก็ต่อไป โลกเขานี่มันกว้างใหญ่ไพศาล กว้างใหญ่ไพศาล หาประมาณบ่ได้ ขี่เครื่องไปแล้วยังไปลง ลงแล้วก็ยังไปต่อเครื่องอีก มันไกลส่ำใดเจ้าว่า บาดนี้เฮามาพิจารณาว่า พรหมลิขิตให้ไปอยู่ห่างกัน คนละประเทศ เนาะแม่ใหญ่เนาะ จั่งว่าเฮาคิดว่าเฮาเกิดมามันบ่แม่นชาติเดียว ลางเทื่อเฮาก็ไปเกิดอยู่พุ้น ลางเทื่อก็มาเกิดอยู่พี้ อาจเพิ่นจะได้เกิดอยู่พี้ แต่ชาติก่อน บาดนี้เพิ่นกลับมาของเก่าจั่งซี้เนาะ กลับมาของเก่าในที่เกิดเก่า ถ้าบ่ได้มาเกิดอยู่ทางเมืองไทยนี่สิบ่ได้มา สิบ่ฮู้จักเลยเนาะแม่เนาะ เฮาคือกัน อาจเฮาจะไปเกิดอยู่อินเดีย อาจจะไปเกิดอยู่จีน เฮาได้ไปเกิดอยู่เมืองลาวจั่งซี้ ก็บ่จัก ก่อนเฮาสิได้ไป เฮาต้องมีมูล มีเหตุ แม่นบ่ เฮาอาจจะเกิดอยู่พุ้นในชาติใดชาติหนึ่ง มันก็เลยไปของเก่า ไปที่เดิมที่เฮาเกิดมาแต่หลายๆ ชาติ ไปเบิ่งหม่องนั่นเบิ่งหม่องนี่ คือข้าน้อยยังเว้าอยู่บ่เซาว่า คนใกล้ธาตุพนมนี่ บ่ไปไหว้พระธาตุพนมก็มี เขาเจ้าอายุหลายแล้วเด้ เขาเจ้าว่าบ่เคยไปจักเทื่อ มันบ่อยากไปเนาะแม่ใหญ่เนาะ บ่อยากไป เพราะว่าบ่ได้สร้างนำเพิ่น แต่ชาติปางก่อนก็บ่ได้สร้างนำเพิ่น ก็เลยบ่อยากไปไหว้ คนประเทศนั่นประเทศนี้ เขาเจ้าสิมาไหว้ธาตุ พระสารีริกธาตุที่สำคัญของพระพุทธเจ้าก็มีอยู่หั่น บ่อยากไปไหว้ บ่ได้เกิดร่วมเพิ่นในชาติตะกี้ บ่ต้องสงสัยเนาะ บ่ต้องสงสัยว่าเป็นหยังจั่งบ่อยากไป บ่ได้สร้างนำเพิ่น บาดนี้เฮาก็ฮู้แล้วว่าบ่ได้สร้างนำเพิ่น พยายามให้มันได้สร้างนำเพิ่นในชาตินี้เนาะแม่เนาะ หลายครั้งละ เฮาไปกราบไปไหว้แล้วก็ไปทำบุญร่วมเพิ่น เพิ่นสร้างนั่นสร้างนี่รอบจั่งซั้น เฮาก็ไปซอยเทื่อละเล็กเทื่อละน้อย คือน้ำหยดลงในกรวด เทื่อละน้อยมันยังเต็มได้ เฮาก็พยายาม วัดนั่นวัดนี่เฮาไป กะเฮาอาจจะได้ไปสร้างซอยเพิ่นอยู่ในชาตินั่นชาตินั่นเนาะ นี่คือความเป็นมาของคนต่างแดน เพิ่นว่า พุทธและคริสต์อิสลามไม่หยามเหยียด เพิ่นว่า ทุกศาสนามีเกียรติ ไม่เหยียดหยัน ทุกคำสอนก็ดีที่ทุกอัน เพียงแต่ดีต่างกันเท่านั้นเอง ดีต่างกัน ข้าน้อยเคยไปสถานธรรมเนาะแม่ใหญ่เนาะ แต่ก่อนก็ไปสถานธรรมก็ไป เพิ่นพาไปในสถานธรรม เพิ่นสิสอนให้เฮามีความกตัญญูต่อผู้มีพระคุณ ต่อผู้มีพระคุณ เพิ่นสอนให้เฮามีความกตัญญูกตเวทีต่อผู้มีพระคุณ ดีคือกัน เพิ่นหั้นบ่ได้สอนสูงขึ้นมาส่ำศาสนาพุทธเฮา ศาสนาพุทธเฮาสอนให้สูงสุด มีที่เดียวคือให้สูงสุดถึงนิพพาน ถ้าผู้ที่ศึกษาปฏิบัติได้ถึงนิพพาน คือหลวงปู่หลวงตาหลายๆ ท่าน เพิ่นก็ไปแล้ว เพิ่นละสังขารไปแล้ว หลายคือกัน เฮาพิจารณาแล้ว ศาสนาพุทธถึงสูงสุด จั่งว่าถึงเพิ่นสิถือศาสนาอื่น เพิ่นก็ยังมาหาครูบาอาจารย์อยู่เด้ ศาสนานั่นศาสนานี่ เพิ่นก็มาฟังเทศน์ เพิ่นยังมนต์ครูบาอาจารย์ไปเทศน์ในศาสนาเพิ่นก็มี เพราะว่าเพิ่นอยากฟัง อยากศึกษา ทุกสิ่งทุกอย่างต้องศึกษา ถ้าเฮาบ่ศึกษา เฮาก็บ่รู้ เฮาสิอยู่แบบคือหมู่เพิ่นไปหม่องนั่นหม่องนี่ก็อยู่แต่เฮือนบ่รู้หยังเนาะแม่เนาะ อันนี้เฮาก็ไปศึกษา มนต์ครูบาอาจารย์ไปเทศน์ เพิ่นมนต์อยู่เด้ มนต์ครูบาอาจารย์ไปเทศน์ ศาสนาคริสต์เพิ่นก็มนต์ไปเทศน์คือกัน เพิ่นก็ฟังได้คือกัน ศาสนาคริสต์ที่มาอยู่นำบ้านสังขุย เพิ่นก็ใส่บาตรอยู่เด้แม่ ใส่บาตร ทำบุญคือกัน มันบ่ได้ไปยึดคักแน่เนาะแม่เนาะ นี่คือคนจีนเพิ่นก็ยังทำบุญใส่บาตร เพิ่นสิถืออันใดก็ซ่าง มันก็ลงมาหาศาสนาพุทธเบิดเนาะแม่เนาะ จั่งใดจั่งใดเฮาก็ศึกษาไปพร้อมกัน เฮาสิได้ความรู้ก็ได้ความสุขความสบายใจ คือซุมแม่ๆ ทั้งหลายที่ผู้สาวน้อย สาวยังน้อยเนาะ แม่สมภักดิ์ เป็นไดเนาะแม่สมภักดิ์กับนางแดง บ่ได้ยินข่าวนั่นข่าวนี่ คันมีหยังก็เอาเข้ามาเด้อแม่เด้อ แม่สมภักดิ์ทางบ้านนาบ่อ หลายแม่ ทางอำเภอวาริชก็คุณน้าจอกเนาะ บ่ ถ้ามีหยังก็โทรเข้ามาได้ โทรมาเป็นกัลยาณมิตรนำกัน มีอันใดที่เฮาปฏิบัติไปแล้ว มันข้องหม่องใด โทรเข้ามา ถ้าแม่ปุ้นตอบบ่ได้ แม่ปุ้นก็สิ ครูบาอาจารย์เพิ่นสิเทศน์ดอก เพิ่นสิให้คำสอนคือในการเทศน์ ถ้าสงสัยหยังที่เฮายังไปบ่ได้ เฮาฟังบ่เข้าใจ โทรเข้ามา ครูบาอาจารย์เพิ่นฟัง เพิ่นสิเทศน์ให้เฮาฟังดอก เพิ่นสิปลดให้ดอก แต่ละข้อ แต่ละตา เพิ่นสิปลดให้ ค่อยปลดไป ถ้าเฮาฟังเรื่อยๆ นี่ เฮาสิเข้าใจ หม่องนี้เฮายังปลดบ่ได้ เฮาสิค่อยปลดได้ หม่องนี้เฮายังคา ยังข้อง เพิ่นว่าของโสดาบันบ่เลย อีหยังนี่ ถ้าเฮายังศึกษาไป ศึกษาไป มันข้องหม่องใดปลดไปเนาะแม่เนาะ ปลดไปเรื่อยๆ เฮาก็สิโล่ง ถ้าเฮาปลดไป ปลดไป เฮาสิโล่ง คือหนามมาข้องทางนี่ล่ะ มาคาทาง เฮาก็เห็นหนาม เฮาก็เอาออกแบบเดียวกันเลย ศึกษาไป ศึกษาไป คือกันล่ะกับเฮาปลดเห้อออกจากแห นี่ความศึกษา เฮาศึกษาไปเรื่อยๆ มันก็สิโล่งไปเรื่อยๆ มันสิบ่ย้าน เห็นคนรวยกว่าก็บ่ย้านลื่นหั้นนะแม่ เห็นเขาจน มีแต่ความเมตตา แต่เฮาก็ซ่อยบ่ได้คือกัน นี่สิ่งต่างๆ ที่เฮาได้ศึกษา เฮาเบิ่งแล้ว ให้มันทุกข์น้อยลง เฮ็ดจั่งใดจั่งสิบ่ทุกข์น้อยลง เฮาละความอยากออกมา ค่อยละออกมา มันสิอยู่ได้ มันสิอยู่แบบเพียงพอได้ บ่ต้องสงสัยครูบาอาจารย์ กับในหลวงรัชกาลที่ 9 ที่เพิ่นได้แนะนำให้เฮาอยู่แบบเพียงพอ อยู่แบบพอเพียง ได้การเบิดเนาะ เอา มื้อนี้สิให้ฟังหมอลำต่อ มื้อวานนี่ มื้อวานนี่เปิดอุปคุตให้ฟัง มื้อนี้สิให้ฟังต่อ มื้อวานนี่เปิดสองกลอน โดนแล้วบ่ได้เปิดเนาะแม่เนาะ มื้อนี้ก็เลยสิเปิดให้ฟังต่อ เรื่องต่าง แม้นต่างกันก็จบแล้ว ต่างกัน ต่างชาติ ต่างศาสนา จบแล้ว ก็เลยสิเปิดหมอลำให้ฟัง จักกลอนหรือสองกลอน ฟังพร้อมกันค่ะ มาบัดนี้พ้อเมืองอุปคุตท่านพระเถระอรหันต์เด้อแม่เด้อ ได้ลงไปทรงศีลอยู่ ณ ที่หอแก้ว ใต้มหาสมุทรแล้วดอกเวลาเย้ายาน ชัยจักรพรรดิแผ้วไปใส่แล้วชนะมาร จากกล่าวเจ้าอโศกท่านมหาราชดอกคุณข้าแม่เอ๋ย ผู้เลือนำเกียงไกรดอกแห่งชมผู้ฟื้น พวมสิมาผู้ฟื้น พระโคดมนั้นไปทั่ว ศาสนาพุทธเจ้าสิมาเว้าดอกต่อไป พระเจ้าอโศกไทยมหาราชดอกคุณข้า องค์ลือนามพิชัยยุทธทั่วสากลดอกคนฮู้ พระเจ้าศรีธรรมาโศกราชาท่านนั้นคือนำพระอโศก โลกได้จารึกไว้พระนามนี้ดอกแต่นั้น ได้ทรงเป็นใหญ่บ้าน แคว้นทวีปหลวงหลายดอกคำเอ๋ย ทรงขยายศาสนาให้แผ่มุงเมืองฟ้า มีหลักศิลาพร้อมธรรมจักรเผยแผ่ สร้างเจดีย์ก็มากล้นเอาไว้ทั่วพระพาย พาพลสร้างและมาศิลารถเดินหาบแล้ว พระบรมสารีริกธาตุองค์พุทธเจ้า เมืองลาคามแดนเหง้าเวสาลีคุ้มควงนกคำเอ๋ย กรุงกบิลพัสดุ์กว้างหาแล้วกะบ่มี อันกับป่าม่องนี้เวตถะที่ปักกะพุ้นแล้ว ทางป่าวานครหลวงกะบ่มีไผฮู้ หรือกุชินาราพุ้นถามไผบ่ฮู้ข่าว หาอัฐิพุทธเจ้าดอกเดินเข้าดอกสู่เมือง โอ้ย โอ้ย เดินหาพระบรมสารีริกธาตุเบื้องของแนวนอพระโคดม จักว่าถมดอกในดินบ่อนใดบ่มีฮู้ สถูปเจดีย์ม้างพังหาแล้วสร้างใหม่เด้อพ่อเด้อ หากะหาบ่ได้คนฮู้กะบ่มี แดนละคามบ่อนนี้แปลกประหลาดทุกหา เอาเสียมมากะเสียมหัก สิมากะเพเบี้ยว ว่าสิเพพังม้างในละคาม หาเบิ่งกะเลยยังบ่ได้ พระองค์เจ้าเหล่าประชุม ตีกลองขึ้นตุ้มๆ ของโมงๆ ละครั้งหวน เสียงอบอวลไปไกลดอกฝ่ายเมืองนอกในบ้าน พุทธบริษัทของชมพูทั้งสี่ เจ้าอโศกข้ามเรื่องนี้ อาจารย์เฒ่าหนึ่งถวาย รายงานอโศกเจ้าจั่งพาหมู่เดินลัดเนาะพี่น้อง ตัดเอาก็เอาลำดอกไผ่น้ำดอกน้ำไม้ ขุดลงไปดูแล้วเห็นจริงฮู้แจ้ง คำเอ้ยคำพักก็เห็นแจบแจ้ง มโนแมง เสินพระไทยเด้อละนางเอ้ย โอ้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  โอ้ย ลันนาม มาบัดนี้ในโอกาสเทื่อนี้ พระอโศกดอกพาพล ขุดลงไปจนถึงฮอดปาตพีตาเอง ความลึกคือประมาณได้พอดี 80 ศอก ตามคำบอกพระผู้เฒ่าก็เห็นแล้วซื่นพระทัย พระเจดีย์สร้างไว้นั้น 84,000 องค์ สิบรรจุพระบรมธาตุองค์พุทโธเจ้า มองหุ่นยนต์แนวเฝ้าอารักขาแตกยัวยัวเด้อพ่อเด้อ ใครเข้าใกล้ก็บ่ได้รักษาไว้แบบเขื่อนแข็ง จักษุทิพเนตรแจ้งมาจากพระองค์อินทร์พุ้นแล้ว อมรินทราชาบอกบนเทวาเฒ่า ให้วิษณุกำฟ้าวก็ลงมาโดยด่วนเด้อแม่เด้อ แปลงเป็นเด็กน้อยน้อย แปลงเป็นเด็กน้อยน้อย ประมาณ 5 ดอกกว่าปี มากราบทูลจังสี่สิยิงหุ่นดอกยังเสีย พระราชาทรงเห็นดอกตื่นตาเหลือล้น ประตูทองแดงพ่นลายกระแจ นอดอกไซ แม่คำเอ๋ย ทอดพระเนตรลำไกลเห็นแก้วมิ่งมัน มีอักษรบอกสี่แต่เขาก่อนจารึก ในวางปี พ.ศ. ระหว่างปี 200 สิมีราชาเจ้าชมพูทวีปแผ่น ในอักษรนั้นว่าคนเข็ญใจยากแค้นสิมาฮู้เพื่อขยาย พระสารีริกธาตุแก้วล้อมด้วยเพชรเจ็ดประการพุ้นแล้ว พระผู้บานสมนัสซื่นสะอ่อนพระทัยแล้ว ทรงเปิดดูประตูแก้วประตูทองนั้นสุกปอง เห็นแต่ใสห้องฝูงหมู่เทียนธูปไต้มาลาไม้ยังซื่นบาน พระเจ้าอโศกท่านตะลึงเบิ่งดอกทั้งคิด ประทีปไฟก็ยังติดดอกบัวก็ยังอาม มาลาลายสีจายังดีดีบ่ทันเหี่ยว พ่อคำเอ๋ย โอ้ย แม่คำเอ๋ย ของหอมทิพย์ปะกินเกี่ยว ยังหอมเอาดอกอยู่ทน 200 ปีพันพ้นกับ 18 ปีปลายน้อละแม่ ดวงมาลาดอกทั้งหลายหากซึ้งบานอยู่คือกี่ ดอกบัวขาวกะขาวแท้ บัวเขียวกะเขียวอ่อน พ่อคำเอ๋ย บัวชมพูมีกีบซ้อน บ่ทันแห้งดอกสางเป็น เจ้าอโศกตื่นเต้นโทมนัสมีปีติ พากั๋นยินสะออนหลายดอกทั่วอินทรีย์ลาง หยิบแผ่นบางทองคำแท้ แปลอักษรแล้วกะอ่าน บอกว่าอโศกท่านสิมาเพื่อกระจาย บ่แม่นมาก่อฮ้าย ขุดค้นเอาของแม่เอ๋ย สิเอาบ่อลมทองแบ่งแผ่นดินเหนือใต้ กัสสปะเขียนไว้แต่นมนานนั้นมาก่อน กับกษัตริย์เมืองนคร ชื่อว่ามคธแค้นแต่ปางกี้ผู้กระทำ เจ้าอาชาติแก้วกำนำอาชาติศัตรูเด้อพ่อเด้อ ผู้ครองเมืองมคธรัฐตั้งแต่เดิมดอกคำไว้ ฝังลงไปทางใต้ธรณีพื้นแผ่นดอกคำเอ๋ย เลิก 80 ศอกแท้อยู่ทางใต้ดอกแผ่นดิน อยู่ในพระสถูปสิ้น 10 ชนิดเป็นกะลาพุ้นแล้ว มีแก่นจันทน์เหลืองเด้อ ดอกแก่นจันทน์แดงพร้อม มีทั้งงาทั้งแก้ว ดอกเงินทองเอ้ย กะลาบใส มีแก้วแดงแก้วลาย แก้วผนึกแปดชั้น โอ้ย สวมไว้ดอกใสกั๋น มีหลายลืบซอสั้น พระสถูปอัฐิพุ้นแล้ว พระบรมสารีริกธาตุองค์พุทโธเจ้า บรรจุหลายกับเขาหลายอันนับบ่ถ้วน เด้อแม่เด้อ เด้อพ่อเด้อ เจ้าอโศกซื่นด้วยความแห้งมวลกระจาย พระเจ้าอโศกได้นำหน่อพระอัฐิพุ้นแล้ว พระบรมสารีริกธาตุองค์พุทโธเจ้า บรรจุเจดีย์เหง้าอยู่หัวเมืองเจ้าต่างๆ มี 84,000 ในสากลโลกเพิ่นสมผู้ไตมนุษย์เฮา สมเด็จอโศกเจ้ามหาราชทรงฉลอง พระบรมสารีริกธาตุองค์พุทโธเจ้า 7 ปีปลาย 7 เดือนแท้กับ 7 วันฉลองใหญ่ ยายเอ้ยยาย อุปคุตกะสิได้ โอ้ยมาปอง ปราบหมู่มารโนตอนนาน ให้คอยฟังเด้อละยาย ไปนอน โอ้ย ละนาม มาบัดนี้มาฟังอีกต่อเรื่องเมืองใหญ่มคธรัฐน้องพี่น้อง ได้นิมนต์พระสงฆ์มาดอกทั่วแดนดินตอง มีพระเถรังเจ้าพระเถรังนั้นผู้ใหญ่ดอกคำเอ๋ย เจ้าอโศกนอไทยนิมนต์ให้ซอยพิดา หาผู้มีเดชกล้ามาซอยปราบมารผจญ พระโมคคัลลีบุตรผู้เป็นประธานเจ้า เรียกว่าสรรหาเว้าผู้เกรียงไกรดอกเกินหมู่เด้อแม่เด้อ มีฤทธานุภาพฮู้ทางการสู้รบฝ่ายมาร ตามที่อโศกท่านจัดใหญ่งานฉลอง โลดบ่มองน้อยเห็นไผที่ประชุมนั้นสงฆ์เจ้า น้อยหนึ่งนาโคเจ้าในบาดาลพื้นต่ำเด้อแม่เด้อ มากราบไหว้ละกำผู้คนเขานั่งประชุม เสียงตีปีกตุ้มๆ ทางฝ่ายพญาครุฑ สิมากินนาโคนาคความประนมน้อม นาคากลัวตัวปลอม ประนมมือนอขอบเพิ่งดีนอน แม่คำเอ๋ย พญาครุฑมาฮอดแล้ว สิกินข้าดอกเท้าตาย พระเถระทั่วค่าย ความนั่งประชุมสงฆ์ โลดบ่มีโอ้ยพอองค์สิซอยนาโคนั้น ยังมีสามเณรน้อยองค์เดียวรูปหนึ่ง นั่งบ่ปากอึ้งตึงอยู่ทางใต้อาสน์พระสงฆ์ ภิกษุหมดสู่สงฆ์บ่มีรูปใดจาม ครุฑสิกินนาคาต่อตาบ่มีเว้า เถระถามถึงเจ้าสามเณรซอยได้บ่ เณรกะหัวยามยามคงสิได้ละไปบัง พญาครุฑนาตั้งสิจิกนาคบินหนีพุ้นแล้ว เสียงวีวีบินมาสนั่นเนืองดอกมาไป สามเณรก็เลยได้สมาบัติแล้วก็นั่ง นาคบ่มีบ่อนจั่งคอยท่าแต่สิตาย พอดีครุฑเวินย้ายบินแซวดอกมาหา สิจับเอาพระนาคาดอกด่วนไปเดี๋ยวนี้ บินลงมาจนใกล้สามเณรก็เลยเป่า ลมจากปากเณรน้อยน้อย ลดแฮงล้นลื่นประบาง พัดเอาครุฑหน้าด้านพ่อปานนุ่นปิวหนีพุ้นแล้ว ตก 3,000 กิโลปลายปากสามเณรน้อย ค คุดนั้นปิวไปจ้อย นอตกไกลนั้นแสนยาน พญานาคผู้ย้านก็เลยพ้นดอกบ่อนตาย พญานาคกราบไหว้แล้วก็คอยดอกลาหนี ลงนาทีวังหลวงดอกรอดตายดอกเข้ากีม ฤทธิสามเณรน้อยดอกลมเอ้ย นั่นปากเป่า โอ้ย คุดโตใหญ่ทอเหล้าก็ปิวพ่อนดอกลองลอย สามเณรนะคันตุกกาลูกน้อยๆ นั่น 7 ขวบอายุ สามเณรนี่ละนางนกซอยนาคาได้ ภิกษุสงฆ์ก็เลยได้ถามไปเรื่องต่างๆ เด้อแม่เด้อ เณรก็ขอกล่าวอ้างผู้มาป้องปราบหมู่มาร ยังมีอุปคุตท่านเนาอยู่วังกระแสพุ้นแล้ว ไปนิมนต์มาแม่ มาแม่ดอกแม่นสามเณรเว้า พระสงฆ์เฮาให้เตรียมไว้เตรียมโตจัดแต่งเด้อแม่เด้อ ให้สองลูกแม่นท่านไปถอนยาอยู่นาน ไปตามคำบอกท่านเณรบอกคะแนนขาน อภิญญาสมาบัติดอกพระสงฆ์สองท่าน ลงไปบาดาลใต้นาทีทอง ทางลุ่มศาลาแก้วหูหุ่มอยู่กลางน้ำแม่นาที อุปคุตเทื่อนี้ได้ทรงอยู่จำศีลพุ้นแล้ว อยู่กลางสายวารินแม่กระแสดอกสายน้ำ พระเศียรงามใบบัวตุ้มดอกมีเข็มเต็มทั่ว เด้อพ่อเด้อ หลวงพ่อเข็มเพิ่นกะเอิ้นสมัยนั้นดอกต่อมา มีผู้ฤทธิ์เดชกล้าสิมาเบิ่งอารักขาพุ้นแล้ว พญามารสิลอยมา ดอกเบียดเบียนดอกกันจอม ฉลองบ่ลงเอาพระสารีริกธาตุของพระอโศกเจ้า มารสิเข้าดอกก็ทำ บัดนี้อุปคุตกำเสด็จฮอดมาถึงมาแล้ว งานฉลองพระเจดีย์สถูปองค์พุทธเจ้า นิมนต์สงฆ์ไหลเข้าฉลองงานดอกเข่งเคลื่อน 84,000 สถูปเจ้าเจดีย์เงานอพุทโธ 84,000 เด้อ เป็นตัวเลขโกโก้เจ้าอโศกดอกทรงเฮ็ดนอพี่น้อง 7 ปีปลาย 7 เดือนก็พองมี 7 มื้อ เพิ่นฉลองสมัยนั้น โอ้ย พ.ศ. 200 กว่า นางเอ้ยนาง นิมนต์อุปคุตเจ้า นอมาเฝ้า แม่นได้บ้านเดละนาง ไปนอน โอ้ย ลันนา มาบัดนี้ฟังพระอโศกเจ้าสิทดสอบอิทธิฤทธิ์เนาะพี่น้อง อรหันต์รูปพระพุทธสิอยู่ในนครกวง พอนิมนต์มาได้พระชัยไลยังลำเนาะคำเอ๋ย ทรงเห็นอุปคุตกำโตน้อยดอกคุณบาง มองเห็นเรือนรูปร่างอุปคุตโตผอมพุ้นแล้ว สิปราบมารให้มันยอม สร้างสิทำลงได้ องค์พระราชาไทยสิลองดูดอกพอสวง เด้อแม่เด้อ อยู่ในเขตคุ้มกว้างนครกว้างนอกวางเมือง องค์พระอุปคุตเบื้องบิณฑบาตสัญจรเด้อแม่เด้อ ในนครมคธรัฐดอกก่อนงายามเช้า องค์พระราชาเจ้าให้นายควานช้างปอยไล่เหยียบอุปคุตน้อยตอนเช้าดอกทดลอง ช้างกะเสียงแผดฮ้อง โอ้ย โคนขนาดเสียงดังเด้อแม่เด้อ หยุดจะงังนอปานหินดอกยางไปบ่มีได้ นาเขียนหยุดบ้านใกล้เป็นหินจืนโจโค พ่อปานช้างผูกโซ่แข็งกระด้างดอกดังหิน พ่อปานช้างหูปั้นหินใหญ่แกะสลักเด้อแม่เด้อ พระราชาโอ้ยเห็นคักว่าฤทธิ์แห่งกา พระราชาเห็นช้างตกมันบ่กล้าย่าง พระเถระผู้รูปร่างบางน้อยดอกหุ่นเพียว พระอโศกบ่เลี้ยวก้มกราบขมาขออภัยนำพระเถระ บ่อนหลวงเกินดอกล่อง มาหลายคนหลายคู่มาเห็นนั่นเต้นตื่นเด้อพ่อเด้อ ซื่นปานปลาถืกน้ำดอกฝนย้อยดอกใหญ่มา ได้เห็นฤทธิ์เดชกล้าของเจ้าท่านอุปคุตน้อพี่น้อง ไผกะอัศจรรย์สุดดอกสวงใจหายห่อน โมทนาไปนำทอน สาธุการไปนำทานงานฉลองพระวิหาร ทางเจดีย์พุทธเจ้า มารฮ้ายสิพ่ายหนี อุปคุตลูกนี้สิมาปราบโอยมารจริง บ่ว่าหญิงหรือชายหมู่พระสงฆ์องค์เจ้า พากันเซาหายกุ้มนำมาร สิมาพาซาไปฮอดประเทศดาวปางนั้นดอกต่อมา บาดนี้เจ้าน้อฟ้าพระอโศกพระทัยงาม พอถึงวันรอกำหนดดอกฤกษ์ดีดอกยามกาม หลายพญาหลายท้าวหลายเมืองเปื้องแล้วปิ่น ในชมพูทวีปสิ้นดินใต้ดอกลังโฮง สานุวงศ์นอเสื้อเนื้อนอก่อกษัตริย์ ผู้สูงศักดิ์สารพัดดอกหลั่งไหลดอกมาตอม มหาเสนาบดีเจ้าในเมืองนั้นต่างๆ เจ้าอำมาตย์สู่ข้าง เศรษฐีเจ้าดอกเฒ่าพราหมณ์ โอ้โห จากร้อยเอ็ดเจ็ดย่านน้ำทั่วทวีปลามไหล แต่งกายาใช้ไล่ดอกลังมาโฮมทอน สัพพำพรเอามาใส่ไหมคำกำมะหยี่เด้อแม่เด้อ มาจากสารทิศนี่มันหลายแคว้นดอกต่างเมือง ลอยอยู่คนพระบาทเบื้องพระอโศกทรงเสด็จ พระราชาทรงเฮ็ดสถูปเจดีย์เจ้า 80,000 องค์ให้จำไว้ กับปลายไปอีกน้องพี่ 4,000 องค์ต่อท้ายสมัยที่ดอกเก่านาน ทั้งฝ่ายสงฆ์นั้นละท่านประธานใหญ่ดอกทั้งพระ โมคคัลลีบุตรติสสะให้จื้อจำเอาไว้ นำของหอมทั้งเทียนไต้มีแสงไฟประทีปส่อง ของคงคาแม่น้ำสองข้างสว่างใส เสียงประโคมคุยไข่กองปีตีสลับ มโหรีดังทับสนั่นเนืองนอดังกอง ดังไปเบิดหนห้องชมพูทวีปสา ทั้ง 16 แผ่นฟ้า ดอก 15 ดอกแผ่นดิน ฮอดพระอินทร์อยู่ฟ้าทอดพระเนตรและเหลียวเด้อพ่อเด้อ พระบรมสารีริกธาตุองค์พุทโธเจ้า เทพบริษัทเงาจาตุมทั้งสี่ โลกบาลอันสี่ดีพร้อมแม่นพระไทย พระเจ้าอาโศกได้ทรงประกาศแถลงขาน เบิดไพพานมุมเมืองกระเดื่องดินดังกอง ศาสนาพุทโธห้องชมพูทวีปสา คนสิถือทั่วหน้าดังกองคอยซ้อม คนสิยกยืนน้อมมาถือศาสนาพุทธ มีทั้งศิลาลักษณ์ประกาศไกลเกลี้ยงกอง คนสินำของนี้ประชาสีสิน้อมอ่อน สิดังไปถึงบอนปี 2500 พระองค์เจ้ากล่าวแจ้ง มันกะสมมาตรแม่นเจ้าอโศกทรงคิด ผิดกะเพียงน้อยเดียวให้จื้อจำเอาไว้ ฉลองเจดีย์ไทย 7 ปีนั้นครบเคลื่อน ทั้ง 7 เดือนอีกพร้อม 7 มื้อแต่ฉลอง มีหมอลำนักร้องของแขกโบราณ มาในงานการกุศลดอกมากมายน้อหลายล้น บ่มีคนกินเหล้าตีกันดอกเด้อพ่อ นักอีหลีนั่นนอคือฝ่ายเทศน์บอกเจ้าให้หันเข้าดอกวัดวา อรหันต์ทั่วลาดอกทั่วโลกสายพระคุณแล้ว ทั้งเถรานุเถระดอกสั่งสอนเอาไว้ 84,000 องค์ พระเจดีย์เพิ่นทำไว้สิดังไปนอกครึ่งโลก พระเจ้าอโศกเจ้าในงานนี้ เพิ่นฉลองเดละได้ โอ้ยน้อง โอ้ย ลันนาม ค่ะ มอบให้พ่อแม่พี่น้องญาติธรรมผู้กำลังติดตามรับฟังสองสามก่อนต่อกัน เพราะว่าอยากให้ฟังจนจบประวัติของอุปคุตในสมัยพุทธกาล ฟังแล้วเป็นจั่งใดน้อ ฟังแล้วเข้าใจบ่ อุปคุตผู้มีฤทธิ์เนาะ มื้อนี้เบิดเวลา หากตัวแม่ปุ้นเข้ารายการผิดพลาดขออภัย ผิดใจขอโทษนำท่านผู้รู้ทุกท่าน มื้อนี้สิขออำลาพาจากไปก่อน มื้อหน้าคอยฟังใหม่ ขอกราบนมัสการลาหลวงพ่อวิระ ศิระโชโต พร้อมญาติธรรมทุกท่านทุกคน มื้อนี้ธรรมาสวัสดีค่ะ 16 นาฬิกา ที่นี่สถานีวิทยุเสียงธรรมพุทธสมาคมอำเภอพังโคน FM 104.25 เมกะ